మాతాజీ ప్రణామం. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాసు అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. మూకం కరోతి వాచాలం. మూకం కరోతి వాచాలం. పంగుం లంఘయతే గిరం. పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే. పరమానందమాధవం. యత్కృపాతమహం వందే. పరమానందమాధవం. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్లో 22వ శ్లోకం చూద్దాం ఈరోజు. నిన్నటి శ్లోకంలో 21వ శ్లోకంలో మరి వ్యాస మహాముని అవతారంలో భగవంతుడు పరాశరమునికి సత్యవతి దేవికి జన్మించిన ఉదంతో ఆయన మరి ఈ వేదాలు తర్వాత ఇవన్నీ కూడా రచించారు. కాబట్టి ఆ వేదాలను 4 భాగాలుగా విభజించడం జరిగింది. కలియుగంలో ఉన్నటువంటి ఈ అల్ప స్వభావులకు అర్థం కావడం కష్టం కాబట్టి దానిని 4 భాగాలుగా విభజించి నలుగురికి ఆయన ప్రచారం చేసేటటువంటి బాధ్యతను కూడా అప్పగించారని చూసాము. ఈరోజు 22వ శ్లోకంలో నెక్స్ట్ 17వ అవతారం తర్వాత 18వ అవతారం గురించి చూద్దాం. నరదేవత్వమాపన్న సురకార్య చికీర్షయ సముద్ర నిగ్రహాదీని చక్రే వీర్యాణ్యతః పరం. సో నరుడు మరి దేవత్వం దివ్యమైనటువంటి ఆపన్న రూపాన్ని గ్రహించి సురులు మరి కార్యచికీర్షయ అంటే కార్యాలు చేసే ఉద్దేశంతో సముద్ర నిగ్రహ అంటే హిందూ మహాసముద్రం ఉన్నది కదా, ఆ నిగ్రహ ఆదిని సముద్రాన్ని బంధించటం మొదలైనటువంటి పనులన్నీ కూడా ఆయన చేయడం జరిగింది. చక్రే అంటే అటువంటి పనులన్నిటినీ కూడా వనరించారు. వీర్యాన్ని అంటే గొప్ప వీరత్వాన్ని, మానవాతీతమైన శక్తిని, గొప్ప శక్తిని అతఃపరం ఆ తరువాత ఆయన ప్రదర్శించారు అని చెప్తున్నారు. సో 18వ అవతారంలో భగవంతుడు స్వయంగా మరి శ్రీరామచంద్రుడిగా అవతరించడం జరిగింది. శ్లోకంలో ఏం చెప్తున్నారు? దేవతలకు మరి నరదేవత్వం ఆపన్న. సో నరుడు ఈ యొక్క
రూపాన్ని ఆపన్న అంటే ఆ రూపాన్ని గ్రహించి మనిషి రూపాన్ని గ్రహించి దేవతలకు సురకార్య చికీర్షయ అంటే దేవతల యొక్క మరి కార్యాన్ని వాళ్ళకి ఆనందాన్ని కలిగించేటటువంటి పనిని చేయడం కోసం ఆయన సముద్రుణ్ణి బంధించి దానికి ఉన్న అవతల నిగ్రహించడం సముద్ర నిగ్రహ దీని అన్నారు. అంటే సముద్రాన్ని బంధించడం ఆదిగా గల మున్నగు పనులు ఎట్సెట్రా అని అర్థం అనమాట. సముద్రాన్ని నిగ్రహించడం ఆది అంటే ఇంకా కొన్ని పనులు, ఇవన్నిటినీ కూడా చక్రే వనరించడం జరిగింది. సో ఇక్కడ దేవతలకు ముదాన్ని కూర్చే కార్యం కోసం ఆయన మరి ఈ రకంగా సముద్రాన్ని బంధించి మరి దేవతలకు ముదాన్ని కూర్చడం అంటే ఏమిటి? దానవుడైన రాక్షసుణ్ణి సంహరించడం. సో ఇక్కడ చాలా ఏమంటారు సటిల్గా చెప్తున్నారనమాట. మనకు డైరెక్ట్గా కాకుండా మనకు అర్థమయ్యే రీతిలో చెప్పడం జరుగుతోంది. ఏమని? రావణాసురుని చంపడానికి అన్న మాట ఇక్కడ శ్లోకంలో లేదు. మీరు గమనిస్తే సురకార్య చికీర్షయ అనున్నది. సురకార్య చికీర్షయ అంటే దేవతలకు ఆనందం కలిగించేటటువంటి కార్యంలో పాల్గొనడానికి ఆయన అవతరించారు. ఎలా ఆనందాన్ని దేవతలకు సమకూర్చారు అంటే సముద్ర నిగ్రహాదీని సముద్రాన్ని బంధించడం మొదలైనటువంటి పనులతో. సముద్రాన్ని ఎందుకు బంధించారు మరి అంటే సముద్రుణ్ణి మరి ఆ దారివ్వడానికి సముద్రుడు చివరికి మరి ఎప్పుడైతే శ్రీరామచంద్రుడు బాణం వేయడానికి సిద్ధపడుతూ ఉండగా అప్పుడు సముద్రుడు క్షమాపణ చెప్పి ఆయన దారిని మార్గాన్ని ఇవ్వడం మనం చూస్తాం, మనకి ఆ రామాయణంలో ఉంటుంది. కాబట్టి ఆ రకంగా సముద్రాన్ని నిగ్రహించడానికి ఎందుకు ఈ సముద్రాన్ని నిగ్రహించారు? ఆదిగా గల పనులు నిర్వహించారు అని చెప్తున్నారు. ఆది చక్రే అంటే ఆదిగా గల పనులంటే అవతలున్నటువంటి లంకా నగరానికి వెళ్ళి మరి ఆ రావణాసురుణ్ణి హతమార్చడం. మరి రావణాసురుడు ఆయన లంకా నగరం వరకు ఆయన యొక్క రాజ్యపాలన బాగున్నా మరి మిగిలిన వాళ్ళందరినీ కూడా ఆయన చాలా వరకు ఈ దేవతల్ని అందరినీ కూడా కొన్ని బాధలు పెట్టడం జరిగింది. మరి అహంకారంతో అతను ఎన్నో పనులు చేయడం కాబట్టి దేవతలందరూ కూడా ఆయనతో ఎన్నో అవస్థలు బాధలు పడడం జరిగింది. కాబట్టి వాళ్ళకు ఆనందాన్ని సమకూర్చడం అంటే అక్కడ మనకి స్టోరీ ఉన్నా ఆయన సీతాదేవిని అపహరించారని తెలిసిన మొత్తం మీద ఈ అవతారంలో శ్రీరామచంద్రుడు చేసిన ఒక ముఖ్యమైనటువంటి ఆయన పర్పస్ ఏమిటి అంటే మరి ఈ రావణాసురుణ్ణి వధించడం అనేది. సో అది జరిగింది. అందుకని మరి మొత్తం తర్వాత ఈ రామాయణం అంతా కూడా ఆ రకంగా ఒక కథగా మనం చూస్తాము. అంటే ఎంతటి దుర్మార్గుడు అంటే మరి పరస్త్రీని తీసుకువెళ్ళి తన దగ్గర బంధించి అన్ని రోజులు ఉంచినటువంటి దుర్మార్గత్వానికి కూడా చివరికి తలపడ్డాడు. ఎన్ని రకాల పూజలు చేసినా పుణ్యాలు చేసినా మరి ఇటువంటి మరి ఎంతో మందిని బాధ పెట్టిన తర్వాత ఇలాంటి చెడు ప్రవర్తన ఉన్నప్పుడు ఇంకా వేరే పుణ్యకార్యాలు చేసినా కూడా నువ్వు ఇది మనకు ఉదాహరణ చెప్తూ ఉంటారు కదా, హరే కృష్ణ మహామంత్రాన్ని జపించాము అని చెప్పేసి వెళ్ళి పాప పనులన్నీ చేస్తే అది తప్పు అని మనం ఈ 10 offensesలో చూస్తూ ఉంటాం. అలాగే పుణ్యకార్యాలు చేస్తున్నాను కదా అని చెప్పి పాప కార్యాలు కూడా చేస్తే మరి ఇంకా ఆ పుణ్యం కూడా ఈ పాపంతో ఆ పుణ్యం కూడా పోతుంది. సో రావణాసురుడు చేసిన కొన్ని పాపాలు అంతటి చేయకూడని పాపాలు కాబట్టి చివరికి ఆయనకు మరి ఆ స్థితిని ఆయన్ని సంహరించవలసిన పరిస్థితి ఆయన తెచ్చుకోవడం జరిగింది. కాబట్టి ఇది ఇక్కడ ఈ శ్లోకంలో ఉన్నటువంటి ప్రత్యేకత ఏమిటి అంటే మనకి డైరెక్ట్గా శ్రీరామచంద్రుడు అవతరించారు రావణాసురుణ్ణి వధించడానికి, ఆయన నుండి ఈ దేవతలను మరి మానవుల్ని ఆయన పెట్టే బాధల నుండి రక్షించడానికి అని డైరెక్ట్గా
చెప్పకుండా సర్వదేవతం ఆపన్న అంటే నరదేవత్వం ఆపన్న అంటే నరుడి రూపంలో అవతరించారు సురకార్య ఈ భగవంతుడు సురకార్య చికీర్షయ అంటే దేవతల యొక్క కార్యాన్ని నిర్వహించడానికి ఏమిటి అంటే సముద్రాన్ని మరి బంధించడం మొదలైనటువంటి పనులను ఆయన వనరించారు. అలాగే మానవాతీత శక్తిని మరి ఆయన చూపించారు అని చెప్పి పరం ఆ తరువాత మానవాతీత శక్తిని అది చూపించారు అని అంతవరకు చెప్తారు. దానిని బట్టి మనం అర్థం చేసుకోవాల్సింది ఇది. దేవతలకు ఆనందాన్ని ఒసగేటటువంటి కార్యాన్ని చేయడం కోసం ఆయన సముద్రాన్ని బంధించి ఆ తరువాత మానవాతీత శక్తులను ప్రదర్శించారు. మనకిక్కడ క్లియర్గా అర్థం కావడం కోసం ఈ అవతలి ఒడ్డున ఉన్న దానవుడైన రావణుని సంహరించడం అన్న మాట ఇక్కడ ఇచ్చారు తాత్పర్యంలో. అది యాక్చువల్గా శ్లోకంలో చూస్తే లేదు, అసలు రావణుడి ప్రసక్తే లేదు. కానీ మనకది సటిల్గా చెప్పడం జరిగింది. సముద్రాన్ని నిగ్రహించి ఆది మొదలైనటువంటి మరి సముద్రాన్ని నిగ్రహించిన తర్వాత చేసిందే అది. లంకా నగరానికి మరి వంతెన ఏర్పాటు చేసుకుని ఆ తరువాత మరి వెళ్ళి రావణాసురుణ్ణి వధించడం జరిగింది. కాబట్టి అది చాలా సటిల్గా చెప్పడం జరిగింది. అలాగే ఇది 18వ అవతారం అని మనకి లెక్కను బట్టి మనకి తెలుసు, నెక్స్ట్ వచ్చింది కాబట్టి అది కూడా ఈ శ్లోకంలో చెప్పాల. ఇంతకు ముందు శ్లోకంలో చూసినప్పుడైతే సప్తదశే అని చెప్పి అంటే 17వ అవతారం అని చెప్పారు. ఆ తర్వాత అంతకుముందు దానిలో అయితే షోడశమే అంటూ అది కూడా 16వ అవతారం అలా మనకి లెక్క చెప్పారు. కానీ ఈ అవతారంలో శ్రీరామచంద్రుడు అవతారం అది వ్యాస మహర్షి తర్వాత 18వ అవతారం కాబట్టి అది శ్లోకంలో చెప్పకపోయినా మనం వరుసను బట్టి తాత్పర్యంలో ఆ విషయం చెప్పారు. సో శ్లోకంలో చెప్పింది దేవతలకు ఆనందాన్ని కూర్చే కార్యం కావించడం కోసం సముద్రాన్ని బంధించడం మొదలైనటువంటి పనులను నిర్వహించి ఆయన మానవాతీత శక్తులను ప్రదర్శించారు. సో ఎవరు సముద్రాన్ని నిగ్రహించింది ఎవరు అంటే శ్రీరామచంద్రుడు. సో అది ఆ రకంగా సటిల్గా ఇది రామావతారం అని మనకి చెప్పారు. డైరెక్ట్గా ఇక్కడ రామచంద్రుడు అన్న మాట కూడా చెప్పకుండా ఆయన రావణాసురుణ్ణి వధించారన్న మాట కూడా చెప్పకుండా మనకి ఆ అర్థమయ్యేటట్లుగా ఈ రకంగా వివరించారన్నమాట. సో అది ఈ శ్లోకంలో ఉన్న ప్రత్యేకత. మిగిలిన శ్లోకాల కంటే ఈ శ్లోకంలో ఉన్న అంటే ఈ శ్లోకం ఏ విధంగా మిగిలిన శ్లోకాలతో పోలిస్తే వేరుగా ఉన్నది అన్నది మనకి ఇక్కడ చూస్తే తెలుస్తుంది. సో ఇక్కడ మరి ఈ విశ్వాన్ని నిర్వహించే పనులు చేయడంలో దేవతలందరికీ కొన్ని బాధ్యతలను భగవంతుడు ఇవ్వడం జరిగింది. కాబట్టి అటువంటి దేవతలకు ఆనందాన్ని కూర్చాలనేటటువంటి ఉద్దేశంతో రామచంద్రుడు మానవ రూపంలో ఈ ధరిత్రి పైన అవతరించారు. మరి కొన్నిసార్లు రావణుడు, హిరణ్యకశ్యపుడు ఇలాంటి దానవులు, నాస్తికులు మరి వాళ్ళ యొక్క భౌతిక పరిజ్ఞానంతో భగవన్ నియమాలన్నీ కూడా ధిక్కరించాలి అనేటటువంటి ఉద్దేశంతో వాళ్ళు చేసే పనులన్నీ కూడా మరి ఎంతో మనం పురోగతి సాధించామని అనుకుంటూ ఉన్నారు వాళ్ళు ఆ దానవులు. సో ఈ రోజుల్లో కూడా మరి ఎంతో మంది నాస్తికులు ఈ భౌతిక జ్ఞానంతో మేము ఎంతో గొప్పవాళ్ళము, చాలా మంది సైంటిస్టులు అవ్వచ్చు, ఫిజిసిస్టులు అవ్వచ్చు, డాక్టర్స్ అవ్వచ్చు, ఇంజనీర్స్ అవ్వచ్చు, కానీ భగవంతుడే లేడు అనే నాస్తికత్వం ఉన్నప్పుడు వీళ్ళు ఈ సంపాదించిన ఈ జ్ఞానం అంతా కూడా కేవలం ఈ భౌతిక జ్ఞానమే కానీ వాళ్ళకి ఏమాత్రం కూడా ఆ భౌతిక జ్ఞానంతో వాళ్ళు అన్నీ తెలుసు అనే అహంకారంతో మరి అది కూడా దానవ ప్రవృత్తియే. ఎందుకు అంటే అదే ప్రవృత్తి ఈ దానవులైనటువంటి హిరణ్యకశ్యపుడికి, రావణాసురుడికి ఉన్నాయి. ఎందుకంటే రావణాసురుడు మరి ఎంతో కొన్ని చదివాడు, ఆయనకి నాలెడ్జ్ కొంత ఉండి కూడా మరి అతను ఒక రకమైన భక్తిలో ఉండి కూడా మరి అసలైనటువంటి భగవంతుడిని గుర్తించలేని మూర్ఖత్వంలో ఉన్నాడు. ఆ భగవంతుడే కాదు అనుకునే మూర్ఖత్వంలో ఉన్నాడు. కాబట్టి మరి అక్కడ దానవత్వం కనిపిస్తోంది. సో అవే లక్షణాలు ఉన్నప్పుడు ఈ రోజుల్లో కూడా ఎంత జ్ఞానం ఉన్నా, ఏ రోజైనా, అప్పుడైనా ఇప్పుడైనా జ్ఞానం ఉండగానే సరికాదు. ఈ భౌతిక జ్ఞానం మనకి చివరికి
మనకి భోజనం పెట్టడానికి పనికొస్తుందేమో కానీ మరి ఆధ్యాత్మికంగా ఈ జన్మకు తదనంతరం ఉపయోగపడదు. కాబట్టి ఆ ఆధ్యాత్మిక జ్ఞానాన్ని వీళ్ళు కోల్పోయారు అని చెప్పి ఇక్కడ ఆ దానవ ప్రవృత్తిని గురించి చెప్తున్నారు. సో ఇతర లోకాల అంటే కొంతమంది ఈ భౌతిక జ్ఞానంతో ఆ రోజుల్లో వేరే లోకాలకు ప్రయాణించాలని ఆ తర్వాత ప్రయత్నించడం, ఇవన్నీ కూడా భగవన్ నియమాన్ని ధిక్కరించడమే. ఎందుకంటే వివిధ లోకాల్లో స్థితులు భిన్నంగా ఉంటాయి. ఒక్కొక్క లోకంలో ఒక్కొక్క రకంగా ఉంటుంది. అలాగే రకరకాల తరగతులకు చెందిన మానవులు భగవన్ నియమాలన్నీ కూడా ఏమిటంటే భగవన్ నియమాల్లో చెప్పబడ్డ ప్రత్యేకమైన ప్రయోజనం కోసం ఎవరు ఎక్కడ ఉండాలో ఏ లోకంలో భగవంతుడు మరి 14 లోకాలు ఉన్నప్పుడు ఎవరి కర్మను బట్టి వాళ్ళని ఆ లోకంలో ప్రవేశపెడుతూ ఉంటారు కదా. మరి మనం తమో గుణంలో ఉన్నప్పుడు క్రింది లోకాలకు వెళ్తాము అని చూస్తాం కదా భగవద్గీతలో. సో ఆ క్రింది లోకాల్లో ఏ లోకంలోకి వెళ్ళాలో, అలాగే ఏ రకమైన రూపంతో మనం మళ్ళీ వస్తామో, ఇవన్నీ కూడా మన కర్మానుసారం భగవంతుడి యొక్క నియమాలు. ఇప్పుడు కోర్టుకు కనుక ఈ సెక్షన్ సో అండ్ సో ప్రకారం ఈ నేరం చేస్తే ఈ శిక్ష అని ఎలా అయితే లా పుస్తకాల్లో ఉంటుందో అలాగే భగవన్ నియమాలు కూడా ఉన్నాయి. మరి ఇలాంటి పాపం చేసినప్పుడు ఈ రకమైన జన్మ ఈ లోకంలో అని. సో ఆ నియమాల ప్రకారం మరి ఏ లోకంలో ఉండవలసిన వాళ్ళని ఆ లోకంలో భగవంతుడు ఆ రకంగా ప్రవేశపెడతారు. కానీ ఈ నాస్తికులు, ఈ భౌతికవాదులు ఈ భౌతికాభివృద్ధి వల్ల వాళ్ళకు వచ్చినటువంటి ఆ కొద్ది జ్ఞానంతో వాళ్ళు గర్వంతో భగవంతుడి యొక్క ఆయన యొక్క అస్తిత్వాన్ని, అంటే భగవంతుడు ఉన్నాడు అనే విషయాన్ని కూడా వాళ్ళు పట్టించుకోరు, ధిక్కరిస్తారు. అది కూడా అంటే భగవంతుడు లేడు అన్నట్లుగా వాళ్ళ వాదన, వాళ్ళ ప్రవృత్తి ఉంటుందన్నమాట. ఎందుకు అంటే వాళ్ళు సంపాదించిన ఈ భౌతిక జ్ఞానంతో, అహంకారంతో వాళ్ళు ఆ రకంగా మాట్లాడుతూ ఉంటారు, ఆ రకమైన భావనలో ఉంటారు. కాబట్టి అటువంటి వారిలో రావణాసురుడు కూడా ఒకడు. తనకున్నటువంటి నాలెడ్జి, నాకు ఇంత తెలుసు, నేను ఎన్నో చదివాను అనేటటువంటి అహంకారంతో అతను ఎదురుగుండా ఉన్న భగవంతుణ్ణి గుర్తించలేకపోయాడు. మరి అంతటి అపరాధానికి పాల్పడ్డాడు కూడా. సో అవసరమైన యోగ్యతలు ఏవి కూడా పట్టించుకోకుండా ఇలా ఈ భౌతిక విధానాలన్నిటి ద్వారా సామాన్య జనులందరినీ కూడా ఇంద్రలోకంలోకి, స్వర్గానికి పంపించాలని భావించాడు రావణుడు. ఏది తనకిష్టమైన వాళ్ళను, మరి వాళ్ళకి అర్హత ఉందా లేదా అనేది కూడా ఆలోచించకుండా నేను గొప్పవాణ్ణి కాబట్టి నేను ఏదైనా చేయగలను అనుకున్నాడు. అందుకనే ఆ లోకంలోకి వెళ్ళడానికి అవసరమైన పుణ్యకర్మలు ఏవి చేయకుండానే అక్కడికి జనులందరినీ కూడా నేరుగా మెట్ల వరుస ఒకటి ఏర్పాటు చేస్తాను, నేను స్వర్గానికి, అంటే స్వర్గానికి నిచ్చెనని మన వాళ్ళు అందుకే చెప్తూ ఉంటారు, వీళ్ళు స్వర్గానికి నిచ్చెన వేయాలని చూస్తున్నారు అని. ఎవరైనా అత్యాశకు పోయినప్పుడు ఆ పదం వాడుతూ ఉండడం మీరు వినే ఉంటారు. సో అలా స్వర్గానికే మెట్లు కట్టించి నేను డైరెక్ట్గా అందరినీ స్వర్గానికి పంపగలను, నేను అంత ఘనుడను అనేటటువంటి అహంకారంలో ఉన్నాడనమాట, ఉండేవాడు ఆయన రావణాసురుడు. కాబట్టి అలా మెట్లు వేయాలి స్వర్గానికని. అంతేగాని అది భగవన్ నియమానికి విరుద్ధం. ఆ స్వర్గానికి వెళ్ళాలంటే ఒక అర్హత ఉండాలి, ఆ పుణ్యం చేసిన వాళ్ళకి స్వర్గ ప్రాప్తి అనేది మర్చిపోయి నేను స్వర్గానికే మెట్లు వేయగలను, నేను వేసి అందరినీ పంపించగలను అనేటటువంటి అహంకారంతో ఆయన ఉన్నాడు. సో అలా శ్రీరాముడి యొక్క అధికారాన్ని ధిక్కరించి మరి ఆయన సతి అయినటువంటి సీతాదేవిని అపహరించడం, ఆ తర్వాత ఇలా ఈ రకంగా ఎంతో పాపానికి కూడా ఒడిగట్టుకున్నాడు. సో దేవతల కోరికను, ప్రార్థనను మన్నించి శ్రీరాముడు మరి ఇటువంటి దానవుడైన రాక్షసుని శిక్షించడానికి ఆయన అవతరించి ఆ రావణాసురుణ్ణి మరి చివరికి సంహరించడం జరిగింది. ఇదంతా మనం రామాయణంలో చూస్తాము. రామచంద్రుడు మరి భగవంతుడు కాబట్టి ఏ మనిషి చేయలేనటువంటి మానవాతీతమైన అద్భుత కార్యాలు ఆయన చేయడం మనం చూస్తాం. ఏది మరి రావణాసురుణ్ణి చంపడం దగ్గర నుంచి చిన్నప్పుడే మరి ఎంతో మంది దానవులను విశ్వామిత్రుడు తీసుకువెళ్తే అక్కడ వాళ్ళ యజ్ఞాలకు ఆటంకం కలిగించే దానవుల్ని వాళ్ళు ఎంతో చిన్న వయసులోనే రామలక్ష్మణులు వెళ్ళి
వాళ్ళందరినీ వధించి వీళ్ళ యొక్క యజ్ఞాలన్నీ కూడా ఏమీ ఆటంకం లేకుండా నిరాటంకంగా సాగిపోయేటట్లు చేయడం మనం చూస్తాం రామాయణంలో. కాబట్టి ఆయన అంతేకాకుండా నీటిపై తేలే రాళ్లతో ఆయన హిందూ మహాసముద్రం మీద ఆ రాజమార్గాన్ని, ఆ రాళ్ళన్నీ కూడా తేలుతూ ఉంటాయి మరి ఆ సముద్రం పైన. సో ఈ ఆధునిక శాస్త్రవేత్తలందరూ కూడా ఎన్ని రకాలైనటువంటి పరిశోధనలు చేసినా కూడా వాళ్ళు ఇది చేయలేరు. ఏది నీళ్ల పైన రాళ్ళు తేల్చి వంతెన కట్టడం ఎవరి వల్ల సాధ్యం అవుతుంది? భగవంతుడు కాబట్టి ఆయన ఇటువంటి అపారమైనటువంటి మహిమలను చూపించారు అని చెప్పి ఇక్కడ భాష్యంలో మనకి వివరిస్తున్నారు. అలాంటి అటువంటిది ఓన్లీ భగవంతుడి వల్లే సాధ్యపడుతుంది ఆయన సృష్టి. అందుకే ఆ బ్రహ్మాండమైన లోకాలు, అంతరిక్షం అన్నీ కూడా ఆయన అలా అన్నీ కూడా ఆయన నిలపగలిగాడు అంతరిక్షంలో. మరి స్పేస్లో ఉన్న ఈ లోకాలన్నీ చూస్తే మరి వాటికి లక్షణం ఏమిటి? అట్రాక్షను, మ్యాగ్నెటిక్ పవరు, అవి ఎటు వెళ్లకుండా మరి ఇవన్నీ కూడా భగవంతుడి యొక్క సృష్టి, ఆయన ఆలోచనే. కాబట్టి అటువంటి సృష్టిలో బ్రహ్మాండమైన లోకాలను ఆయన అంతరిక్షంలో ఇలా నిలిపారు. అట్లా భగవంతుడు ధరిత్రి మీదే రాళ్లను కూడా భారరహిత స్టేజ్, నార్మల్గా వెయిట్ మాసు ఉంటుంది అర్త్ మీద, అదే మూన్ అంటే వెయిట్ మాసు ఉండవని సైంటిస్టులు అంటున్నారు. కానీ ఈ భగవంతుడు మరి ఈ ధరిత్రి మీద మనకి మ్యాగ్నెటిక్ పవర్ ఉంది కదా భూమికి, అందుకే మనం పైకి ఎగిరినా మరి కిందకు వస్తూ ఉంటాం కదా. సో అంటే వెయిట్ని బట్టి కూడా ఎంత స్పీడ్గా వస్తాం అనేది ఉంటుంది. కాబట్టి అట్లా భగవంతుడు ఈ భూమి మీద ఉన్న రాళ్లను మరి వెయిట్ లేకుండా ఈ ఫ్లోట్ అవుతున్నాయి సముద్రం మీద. సో ఈ భూమి యొక్క సిద్ధాంతానికి అది ఎగెయిన్స్ట్, కానీ అది జరిగేటట్లు భగవంతుడు ఆయన యొక్క మహిమతో ఆయన చేయగలిగారు. కాబట్టి ఏ సపోర్ట్ లేకుండా, ఈ రాళ్ళన్నీ ఏ ఆధారం లేకుండా మరి బ్రిడ్జి అలా అన్నీ కలిపి ఒక చోట తేలేటట్లు చేసి ఆయన ఈ సేతు అంటే బ్రిడ్జిని నిర్మించడం చేశారు. ఇది భగవత్ శక్తి యొక్క దివ్యమైన ప్రదర్శన. ఇది భగవత్ శక్తి ప్రదర్శన అన్నమాట, మనం చూడొచ్చు అని చెప్పి ఇక్కడ మనకి ఆయన యొక్క భగవంతుడి యొక్క మానవాతీత శక్తి ఏమిటి అన్నది వర్ణించారు మనకి ఈ భాష్యంలో. సో ఇది మనం చూసినటువంటి 22వ శ్లోకం. ఈరోజు 18వ అవతారంలో భగవంతుడు శ్రీరామచంద్రుడిగా అవతరించటం. వాంఛాకల్పస్తరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ.